अगर आपको सच्चे जिन्नात वीडियो देखने का शौक है तो यकीनन आप सही वीडियो पर आए। इस वीडियो में आपको मिलेंगे शॉर्ट्स छोटे छोटे सच्चे जिन्नात के क्लिप्स। यकीनन आपको बहुत ही इंटरेस्टिंग लगेगा। अगर वीडियो पसंद आए तो एक लाइक किया करें। शुक्रिया। मज़ीद वीडियोज़ के लिए方式就有点与众不同了。先是好吃好喝的供养着，然后一网打尽。Astagfirullahaladzim, tuh di sana. Tuh ada sosok di sana. Oh ini yang manggil-manggil dia tadi. Nih sosoknya yang manggil-manggil dia tadi。麦克一行人驾车出游在路上，偶遇一只伏地女鬼。人形生物正在地上扭曲爬行，它的面部布满血污，身体呈现出了不自然的紫灰色。为了搞清楚它的真面目，他们派出最胆大的伙伴前去查看。以缓慢的速度向男人接近，用看似没有攻击性来降低对方的警惕心。就在他起身的一刹那，男人应声倒地，众人来不及思考他是如何做到的。这个男人此时还毫不知情，自己正在挖掘的可能就是自己的坟墓。Allah Akbar, Subhanallah, Allah Akbar, Allah Akbar, woi, Subhanallah, Allah Akbar. Kejap. Jelaskan lagi. Jelaskan lagi. 树林中伫立着怪异的雕像，而灵体的正面现身就出现在雕像旁。它看起来像是要挑逗录制者一般，正好将头部露在了雕像头部旁。灵体的面部十分模糊，就像是被套上了丝袜，现身片刻又再次消失了。杀纹身的工作室，纹身师准备好了一切准备工作。这给他吓了一跳。房屋里探险，他想要和鬼魂来个近距离接触，于是他决定今晚在这里过夜。 अपने बिस्तर है, दरी, ब्लैंकेट सब कुछ अंदर रख रखा है। अभी ये चल के दिखाता हूँ आपको। 这座建筑已经破败很久了。米歇尔坐在建筑外，点燃火把，介绍完，便准备进去睡觉了。他刚要入睡，
奇怪的事情发生了。他觉得好像有人在外面跑过，他从大楼里出来寻找，看到一个人影跑进了大楼里，他追上去，大楼里没有任何人，于是他准备入睡了。正当鬼魂准备好袭击他时，一声尖叫反倒把鬼魂吓得灰飞烟灭，偷鸡不成蚀把米。好在米歇尔在睡梦中惊醒，逃过了一劫。该视频录制于印度尼西亚一个不知名的部落，记者进入到了这片森林中，被眼前的一幕惊呆了。记者想要近距离的拍摄，但野人们好像很怕闪光灯，蹦蹦跳跳的离开了。米歇尔来到最为闹鬼的